MP는 이렇게 한 레벨 위에 있기 때문에 이 SP가 이 보이는 반대쪽에서 그냥 끌어오는 게 아니고 이렇게 톡을 통해서 이렇게 회전을 해서 끌어와서 SP를 넘어오면 딱 일직선이 돼야 돼요. 내 손날이 라이프 에지 컨택이 돼야 돼요. 이렇게. 그러면 내 80홈은 L5에 MP에 컨택이 돼요. 이렇게. 그리고 얘가 완전히 고정을 해서 최대한으로 끌어간 다음에 얘가 엘보가 얘보다는 더 밑으로 내려가야 이게 돌릴 수 있잖아요. 그죠? 그래서 엘보가 조금 밑으로 이렇게 내려가야 돼요. 그 다음에 손으로 밀지 말고 여기서 이 건달에서 터지잖아요. 지금. 살짝 몸으로 밀으면 이게 MP 교정이 되는 거예요. 이 가슴을 내가 못 오게 밀어주는 거예요. 그리고 내가 원하는 레벨에 몇 번이 됐든 그 레벨에 이 중지로 미디얼 핑거로 내가 얘를 잡아. SP. 그리고 최대한으로 당기고 그 다음에 얘는 이 스테블라이션 핸드는 못 오게끔 막아줘야 되는 거예요. 이렇게 같이 끌어오면 안 되잖아요. 원하는 레벨을 하나 끌고 오기 위해서 위에는 못 따라오게 잡아주고 이렇게 막아도 되고 이렇게 막아도 되고 그 다음에 최대적으로 이 중지로 내가 최대적으로 롤을 시켰지만 이보다 더 힘이 좋은 엘보로 더 도와주는 거예요. 이렇게. 그리고 얘는 못 따라오게 교정을 하고 내 몸을 실어버려요. 이렇게. 이런 식으로.